హే గాయ్స్, వెల్కమ్ టు ఆల్మో ఫ్యామ్. ఇవాల్టి వీడియో మన హెల్త్కి సంబంధించింది అండ్ మనకి చాలా యూస్ఫుల్ అయ్యేది కూడా. సో ఈ ప్రజెంట్ ఉండే పాండమిక్ సిచ్యువేషన్లో మనకి నార్మల్ కోల్డ్ ఆర్ కాఫ్ వచ్చి మనం చాలా భయపడిపోతుంటాము. అండ్ ఏదో ఒక వర్క్ మీద మనం బయట వెళ్తుంటాము, తిరిగి రాగానే మనకి త్రోట్లో అనీజీనెస్ కానీ లైట్ కాఫ్ కానీ వస్తుంటే ఈ రెమెడీ మీరు కానీ యూస్ చేశారంటే 3 డేస్లో మీకు కాఫ్ ఖచ్చితంగా తగ్గిపోతుంది. కాఫే కాదు, మీకు మినిమల్ కోల్డ్ ఉంటే అది కూడా తగ్గిపోతుంది. సో మరి మనకి బాగా యూజ్ అయ్యే చూసేద్దామా. అందులో 2 గ్లాసెస్ ఆఫ్ వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్న తర్వాత 1 స్పూన్ మిరియాలు, 1 స్పూన్ జీలకర్ర, 1 స్పూన్ ధనియాలు, 1 స్పూన్ వాము, 3 లవంగాలు, 1 ఇంచ్ దాల్చిన చెక్క, ఇవన్నీ యాడ్ చేసుకున్న తర్వాత మీకు కానీ అవైలబిలిటీలో ఉంటే 2 వాము ఆకులు కూడా యాడ్ చేసుకోవచ్చు. వీటిని మా సైడ్ కప్పరిల్లాకు అని కూడా అంటారు. అండ్ వీటి తర్వాత 1 ఇంచ్ అల్లం కూడా యాడ్ చేసుకోవాలి. గ్రేట్ చేసి అయినా యాడ్ చేసుకోవచ్చు, లేకపోతే చిన్న చిన్న పీసెస్గా కూడా కట్ చేసి ఇందులో వేసుకోవచ్చు. సో అల్లం కూడా మనం గ్రేట్ చేసి వేసేసామండి. ఇందులో మీకు కనిపిస్తుంది కదా. ఇవన్నీ యాడ్ చేసిన తర్వాత 1/4 టీ స్పూన్ పసుపు అండ్ చిటికెడు సాల్ట్ ఒక 1/4 టీ స్పూన్ వేసుకున్నా కూడా పర్లేదు, కొంచెం తక్కువ వేసుకుంటేనే బెటర్. సో అన్నీ యాడ్ చేసుకున్న తర్వాత ఒకసారి స్పూన్తో మిక్స్ చేసి సిమ్లో స్టవ్ మీద పెట్టుకోవాలి. ఖచ్చితంగా లో ఫ్లేమ్ మీద పెట్టుకోవాలి. స్లోగా బాయిల్ అయినప్పుడే అందులో ఉండే ఎసెన్స్ అంతా వాటర్లోకి వస్తుంది. మనం 2 గ్లాసెస్ ఆఫ్ వాటర్ యాడ్ చేసాం కాబట్టి అది 1 గ్లాస్ వచ్చే వరకు బాయిల్ చేసుకోవాలి. కలర్ కూడా మీకు డిఫరెన్స్ తెలుస్తుంది. సో వాటర్ బాయిల్ అయిపోయి హాఫ్ అయిపోయిన తర్వాత దాన్ని సర్వింగ్ కప్లోకి స్ట్రెయిన్ చేసుకొని సర్వ్ చేసేసుకోవడమే. సో ఈ కషాయాన్ని మార్నింగ్ అండ్ ఈవినింగ్ 2 టైమ్స్ తీసుకోవాలి. కంటిన్యూగా 3 డేస్ తీసుకుంటే మీకు కాఫ్ ఆర్ కోల్డ్ ఉంటే ఖచ్చితంగా ఆ డిఫరెన్స్ తెలుస్తుంది. అండ్ కాఫ్ ఆర్ కోల్డ్ లేని వాళ్ళు జనరల్గా ఇమ్యూనిటీ బూస్టింగ్ లాగా తాగాలనుకుంటే వీక్లీ 2 తాగితే సరిపోతుంది. మరీ ఎక్కువ తాగినా కానీ ఎక్కువ హీట్ ప్రొడ్యూస్ అవుతుంది కాబట్టి లిమిటెడ్గా తీసుకుంటే సరిపోతుంది. ఇన్ని ఇంగ్రీడియంట్స్ వేసుకొని కషాయం ప్రిపేర్ చేసుకునేంత టైం లేని వాళ్ళు ఇంకొక టైప్ కూడా చేసుకోవచ్చు. ఇది చాలా సింపుల్ అండి. అది కూడా ఎలా చేసుకోవాలో చెప్పేస్తాను, చూసేద్దాం. అండ్ ఈ టైప్ ఆఫ్ కషాయానికి మనకు కావాల్సిన ఇంగ్రీడియంట్స్ కూడా చాలా తక్కువ, 2 to 3 ఇంగ్రీడియంట్స్ కావాలి. అండ్ మనకి హాట్ వాటర్ కూడా కావాలి. సో ముందుగా సర్వింగ్ కప్ తీసుకొని అందులో 1/4 టీ స్పూన్ పసుపు, 1/4 టీ స్పూన్ మిరియాల పొడి అండ్ పించ్ ఆఫ్ సాల్ట్ వేసుకోవాలి. సాల్ట్ ఒక పించ్ కన్నా ఎక్కువ కూడా వేసుకోవచ్చు, బట్ మీరు మరీ ఎక్కువ వేసుకోవడం వల్ల ఎక్కువ సాల్టీనెస్ ఉంటుంది కాబట్టి నేను పించ్ ఆఫ్ సాల్టే చెప్పాను. మీకు కావాలంటే 1/4 టీ స్పూన్ కూడా వేసుకోవచ్చు. ఈ 3 ఇంగ్రీడియంట్స్ వేసిన తర్వాత ఇందులోకి మనం హాట్ వాటర్ యాడ్ చేసేయాలి. హాట్ వాటర్ యాడ్ చేసి 1 స్పూన్తో మిక్స్ చేసేసుకుంటే అంతే, కషాయం రెడీ. సో ఫస్ట్ టైప్ చేసుకునే అంత టైం లేని వాళ్ళు సెకండ్ టైప్ చేసుకొని తాగేసేయచ్చు. ఇది కూడా డైలీ 2 టైమ్స్ తీసుకోవాలి అండ్ 3 డేస్ తాగితే సరిపోతుంది. సో చూసారు కదండి, మన హెల్త్కి ఎంతో బెనిఫిట్ అయ్యే ఈ 2 రెసిపీస్. అండ్ ఈ 2 రెసిపీస్ నేను పర్సనల్గా యూజ్ చేసి బెనిఫిట్ అయ్యాను. 3 to 4 డేస్లో నాకు కాఫ్ అండ్ కోల్డ్ ఉంటే 2 తగ్గిపోయాయి. ఇన్ కేస్ మీరు కూడా వాటితో సఫర్ అవుతుంటే ఒకసారి మా రెసిపీ ట్రై చేసి చూడండి. మీకు కానీ బెనిఫిట్ అయితే కమెంట్ బాక్స్లో మెన్షన్ చేసేయండి. సో ఇదే అండి ఇవాల్టి వీడియో. మీకు కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ కూడా చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.